นั่นแหละ ถึงว่าแต่ละคนให้มันเห็นตัวเอง วางลำดับจัดระเบียบชีวิตเบิ่งเด้อ เป็นตาอยากหัว แต่ละคน ชีวิตสั้นๆ แค่นี้แหม เป็นหยังจั่งดีดจั่งดิ้นจั่งรนคักปานนั้นนะ หากินไปแค่ส่ำตายนี่แหม พี่น้องกันฆ่ากัน แย่งไฮ่แย่งนากัน บ่อุ้ย บ่ธรรมดาเด้ มันจะเอาไปหาโคตรพ่อโคตรแม่หยังกะด้อแท้นะ เนาะ มันก็มีพอเฮ็ดพออยู่พอกินอยู่ ไผก็ดี นี่แหละ คนบ่มีความรู้ในพุทธศาสนาเป็นจั่งซั้น มันคือว่าล่ะว่าถ้าทำความดีมันยาก ยาก ยาก แต่ทำความเลวมันง่าย ง่าย เว้าพื้นคนปั๊บน่ะเลวแล้วเด้ เห็นบ่ซั่น เฮ็ดง่ายๆ ความคิดก็ง่าย เพราะมันชิน มันเป็นของที่เป็นสูตรสำเร็จเอาไว้แล้ว ว่าแต่เว้าพื้นคนปั๊บ ปั๊บ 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 มีเหตุมีผลทั้งนั้นทั้งนี้มายกอ้างทันที หักล้างความดีของคนทำดีเด้ จั่งซั้นแหละ นั่นแหละ ถ้าบ่สละความเห็นแก่ตัวออก บ่มีวันที่สิเข้าถึงที่สุด ขอขึ้นนิพพานได้นะ นั่นแหละ หากินส่ำตายหนึ่ง บัดคือจั่งอัน บางทีอัน เอารถผ่านนากัน หรือเอางัวเอาควายไปเลี้ยงตะกี้เนาะ ผ่านนากันซื่อ โอ้ย คือมันมีคุณค่ามหาศาล คือมันเป็นเจ้าชีวิตเหนือชีวิตนี่เด้ มันด่าคนบ่ให้ไปเลี้ยงงัวเลี้ยงควายนำนา หรือว่างัวควายไปกินของนิดๆหน่อยๆแหม ดำค่ำหนึ่งนี่ โอ้ย มันธรรมดาเด้ มันคือจั่งมันมีค่าเหนือโลกทั้งปวงนี่เด้ ตามที่เห็นประสบมาเรื่อยๆ อย่าง ป๊าด เฮาฟังแล้วเฮาก็สลดใจเด้ ป๊าดโธ่ ของส่ำนี้นี่กล้าเอาแลกนรกได้จั่งซี้นะ มันแพงมันหวงจักบ่ เด็กน้อยไปลักหมากม่วงสิ เอาเป็นเอาตายว่าธรรมดาเด้ จั่งซี้นะ ของส่ำนี้หนึ่งนะ หูย ขึ้นโรงขึ้นศาลจับปรับไหมกัน นี่แหละ ถ้ามันตายตอนนั้นมันไปนรกเลย เขาแลกทั้งชีวิตเลยเด้ ความส่ำนั้นหนึ่งก็เลย ผมสมมุติตายตอนนั้น แต่ว่าตายตอนนั้นก็มีบ่อึดบ่อยาก มันเครียดแฮงหลายหัวใจว่าให้ตาย ลงนรกเลย จักยามใดมันสิขึ้นมา บางทีเขาลักเด็กน้อย เขาลักหมากม่วงจั่งซี้นะ เขาเอาหมากขาม หรือสิ่งใดสิ่งหนึ่งนิดๆหน่อยๆเนี่ย โอ้ มันบ่ธรรมดาเด้ เนาะ หรือเขาไปหาขอเขากินไล่เขาจั่งซี้นะ ก็มีเด้ โอ้ย เอาเป็นเอาตาย คนผู้นั้นแลกทั้งชีวิตเจ้าของเองในขณะนั้นเด้ แลกเจ้าของลงนรก เพราะว่าความหึง ความหวง ความเห็นแก่ตัว แล้วก็ความดูถูก ความประมาทผู้อื่นพร้อมเด้ บ่ธรรมดาเด้ ทุกคนต้องมีประสบการณ์เจออยู่ดอกนา ในจั่งซี้ มี ถ้าว่าจะเกิดมาเจอกับเขาอีก เขามาอยู่ในฮูดังเด้อ ยินบ่ยายจอย เจ้านายบ่พี่น้องเจ้า ขนาดเรื่องผู้อื่นเรื่องกว้างๆ มันก็ยังเอามาเป็นเรื่องเอาเป็นเอาตาย เรื่องคอขาดเนาะ พี่น้องเจ้า แม่นบ่ บ่เสียเงินนำสลึงหนึ่งบาทหนึ่งก็บ่มีเสีย บ้า เฮ้ย สร้างกล้าเอาอันจิตวิญญาณลงไปแลก บ่ขนาด บ่ธรรมดา เป็นเรื่องที่เจ้าของก็บ่ได้ลำบาก เป็นเรื่องที่เจ้าของก็บ่ได้เสียหาย เป็นเรื่องที่เจ้าของก็บ่ได้อิหยังเนาะ แต่ว่ารู้สึกว่ามันเป็นเบิดจิตใจแบบสั่นขึ้นโลดเด้ บ่ธรรมดาเด้ มันอิจฉา ธรรมดาเลย นั่นแหละ จั่งว่า ปานนั้นว่าเข้าวัดว่าเด้ มึงบ่จักบ่ แหล่งนรกชัดๆเด้ อยู่ในนี่ หนักกว่าธรรมดาอีกเด้ คนที่เฮ็ดทำผิดอยู่ทางนอกนั่น ยังส่ำหนึ่งอยู่เด้ แต่ว่าเขาเฮ็ดทางในนี่ 10 เท่าเด้ บาดนี้บ่ธรรมดาเด้ นั่นแหละ